class. How are you today? I'm fine, thank you. And you? I'm very well, thank you. Sit down, please. Thank you, teacher. Okay. See you then. Happy to see you again. Welcome everybody to English Class 5 for today. What day is today? Thursday, July, yes. What date? The 14th, the 14th, 2011. Okay, now, student, are you happy? Yes, I am happy. Okay, you know, you are happy because after day, you have a long weekend, long holiday, right? Yeah. หลังจากวันนี้ไปได้หยุดยาวเลยใช่ไหมคะจะไม่แฮปปี้ได้ไงใช่ไหมแต่อย่าลืมนะไปอย่าลืมไปทำบุญด้วยใช่ไหมคะนะคะเพราะว่าตรงกับวันหยุดที่มีความสำคัญทางศาสนาตั้ง2วันใช่ไหมใช่ไหมคะนะโอเค about your morning lesson today you know we have finished learning in topic home and family today let's start to learn the new topic that is friends and hobbies about this topic is in unit 1 learning about oneself and the other it is the fourth topic in this unit okay now are you ready to follow up your lesson are you ready to follow me yes I'm ready okay you said ready to for today we have song let's warm up with song before learning then learn about types of friends and continue to ask and answer about friends information okay I think you're ready I'm ready also let's go to look at a slide together let's see slide learn on topic friends and hobby okay sorry say again friends and hobbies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  what does friends mean hobby means hobby คือกิจกรรมหรือจริงๆถ้าเราเรียกจริงก็คืองานอดิเรกทั้งสองคำนี้อยู่ในรูปของเอกพจน์หรือบุพพจน์เพราะบุพพจน์จะเห็นว่า friend คนเดียวไม่เติม s แต่ตรงนี้ friends เติม s แสดงว่าเพื่อนหลายคน and และ hobby เปลี่ยน y เป็น i แล้วเติม es นั่นเองฉะนั้นเรื่องนี้ก็คือเพื่อนและงานอดิเรกนั่นเองนะคะฉะนั้นก็คือเพื่อนและงานอดิเรกแต่เพื่อนในที่ก็หมายความว่าเพื่อนหลายคนงานอดิเรกหลายอย่างฉะนั้นเรื่องนี้คือ friends and hobbies take note this topic Okay, underline your topic with red pen. Finish, not finish. Finish. Okay. Okay, at the same way, the first time on each hour, we learn about letter sound. Letter sound. Today, let's talk about the letters S H. S H letter S H sound. The sound of the letter S H we pronounce sh, sh, sh. นะเสียงก็คือ sh, นะถ้าออกเสียงให้ชัดก็คือ ch ch เป็นชอช้างนั่นเองนะคะเป็นชอช้าง the first word dish dish shoes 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 shoes
sheep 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 brush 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 tissue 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 ตรงนี้ถึงจะเป็น ss แต่ ss ตรงนี้นะคะก็ออกเสียง sh ออกเสียง sh tissue short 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 again by yourself take your turn yes shoes again shoes brush brush นี่อย่างคำเน้นคุ้นมากเลยคำว่า fish จำได้ไหม fish นะ fish แปลว่าอะไร fish dish what does that mean dish จานเป็นจานก้นลึกนะไม่ใช่ก้นแบนนะก้นแบนคือ plate แต่ถ้าเป็นก้นลึกที่เราใส่ข้าวกินอ่ะคือจานก้นลึกก็คือ dish shoes shoes รองเท้าในที่นี้ก็ปกติก็สองข้างนั่นแหละนะคะแต่ใส่ไม่ก็คือหลายข้างนะปกติเวลาเราพูดถึงรองเท้าเนี่ยเราเติม s เสมอเพราะว่าจะคงไม่มีใครใส่รองเท้าข้างเดียวนะ sheep sheep แกะ short sun short short ในที่นี้เป็น adjective แปลว่าสั้นสั้นแต่ถ้าเมื่อไหร่ short เติม s จะกลายเป็นกางเกงขาสั้นทันทีเพราะ shorts เติม s หมายถึงคำนามนะคะแปลว่ากางเกงขาสั้นเพราะกางเกงเนี่ยมีผู้ชายเด็กผู้ชายคนไหนนุ่งกางเกงหรือผู้หญิงนุ่งกางเกงข้างเดียวมีไหมไม่มีนะคะดังนั้น shorts ก็เติม s ตลอดนะแต่ short ตัวนี้เป็น adjective แปลว่าสั้นเตี้ยก็ได้แปลว่าเตี้ยแปลว่าสั้น tissue tissue ก็คือกระดาษแผ่นบางๆนะนักเรียนก็ไปคิดถึง tissue paper เห็นไหมกระดาษทิชชู่มันบางๆงั้นอ่ะกระดาษแผ่นบางๆเราเรียกว่า tissueหรือเราจะเรียกว่าเนื้อเยื่อก็ได้นะทิชชู่นะคะก็กระดาษแผ่นบางส่วน brush แปรงจำได้ไหมแปรงพอไปใช้กับฟัน toothbrush ก็เป็นแปรงฟันนะก็เป็นแปรงสีฟัน toothbrush พอแปรงไปใช้กับฟันก็เป็นแปรงสีฟันที่เราเรียกว่า toothbrush Okay, finish? Finish. Okay. Welcome to topic friends and hobbies. Let's talk about types of friends. Types of friends. What does that mean, types of friends? Yes, it means ประเภทของเพื่อน, types of friends. เพื่อนเนี่ยมีเยอะแยะเลยนะคะ Friends, เติม S นะคะ types of friends.เดี๋ยวครูเขียนให้ถูกเลยโอเคนะคะ type of friends นะคือเพื่อนเนี่ยมีหลายประเภทนะคะประเภทของเพื่อนเอาไปดู the first typesschoolmate schoolmate what does that mean schoolmate schoolmate the friend the friends who are the same school นะคะอยู่ในโรงเรียนเดียวกันนั่นเองนะคะ schoolmate ก็เพื่อนนักเรียนnext roommate friends who live in the same room yes เพื่อนร่วมห้องนั่นเอง schoolmate schoolmate roommate next playmate friend who play all together ก็คือเพื่อนเล่นนั่นเองนะคะ
Okay, student, read it again. Read then translate in Thai.Say again. ครูเมเพื่อนักเรียนครูเมเพื่อรวมห้องเฟรนเพื่อเล่น Okay, next one. Close friend. What is it mean close friend? เพื่อนปิดเพราะ close แปลว่าปิดclose the door ปิดประตู open the door เปิดประตูแต่ฉะนั้น close นอกจากแปลว่าปิดแล้วยังแปลว่าสนิทใกล้ชิดนั้น close friend ก็คือเพื่อนสนิทนะคะ best friend best friend คือเพื่อนที่ดีที่สุดหมายความว่าในห้องเนี่ยอาจจะสนิทมีเพื่อนสนิทอยู่5คนแต่ใน5คนเนี่ยมีดีที่สุดอยู่แค่คนเดียวคือเพื่อนที่ดีที่สุดเนี่ยมันจะมีคนเดียวอยู่แล้วเพราะมันใช้คำว่าที่สุดก็คือคนเดียวแต่สนิทเนี่ยสนิทได้หลายคนแต่ดีที่สุดเนี่ยต้องคนเดียวอยู่แล้วแกเลยพิษอาจจะมีแกนสคูลเมทรูมเมทเพลย์เมทครอสเฟนเบสเฟนโอเค Can I move yes or no yes let's move to next type of friends the next type is dear friend dear friend คืออะไรคะ dear friend คำนี้เรามักจะเจอขึ้นต้นขึ้นต้นจดหมายใช่ไหมขึ้นต้นจดหมายหรือขึ้นต้นการ์ดบ่อยๆ dear friend คืออะไรคะ dear friend ฮะตรงนี้เราเรียนเรื่องหัวข้ออะไรประเภทของเพื่อนแล้วแด่เพื่อนนี่เป็นประเภทของเพื่อนยังไงฮะ dear friend dear คืออะไรคะ dear my dear กวางนั่นดี w e aดี W E R นี่ไม่ D E A R ไม่ใช่ D W E R เดียนี่มันกวางเดียนี่มันแปลว่ารักมันแปลว่าที่รักเนี่ย My dear ที่รักของฉันเนี่ย dear แปลว่าที่รักนั้น dear friend ก็คือเพื่อนรักนะคะเพื่อนรักเพื่อนรักก็อาจจะเป็น best friend ใช่ไหมเป็นไปได้ไหมก็เพื่อนที่ดีที่สุดก็น่าจะเป็นเพื่อนรักของเรานะใช่ไหมต่อไป old friendWhat does it mean old friend? เพื่อนเก่าเพื่อนเก่านึกว่าบอกว่าเพื่อนแก่ถ้าเพื่อนแก่เราก็แก่ด้วยเพราะเราต้องเท่าเพื่อนนั่นแหละนะคะดังนั้นเพื่อนเก่าไม่ใช่เพื่อนแก่นะคะเพื่อนเก่าเพื่อนเก่าคือเป็นยังไงเพื่อนเก่าเพื่อนคือแบบว่าตอนนี้เราอยู่ป.5ใช่ไหมเราอาจจะไปอยู่เรียนอนุบาลที่อื่นใช่ไหมแล้วเพื่อนที่ตอนสมัยอนุบาลก็เป็นเพื่อนเก่าเราแล้วมาเจออีกทีอย่างเงี้ยก็คือเพื่อนที่ไม่ได้อยู่ในปัจจุบันอย่างเงี้ยเพื่อนเก่าไม่ใช่เจอไม่ใช่ในห้องเดียวกันแต่หน้าเก่าเก่าเงี้ยไม่ใช่เพื่อนเก่าcolleague colleague colleague อันนี้คือเพื่อนร่วมงานนะเวลาทำงานอะไรก็แล้วแต่สมมตินักเรียนอยู่5ทับ1นักเรียนอาจจะไปร่วมกิจกรรมวันภาษาไทยหรือวันวิทยาศาสตร์อะไรกับเพื่อนในห้องอื่นใช่ไหมตรงนั้นแหละคือเพื่อนร่วมงานนะก็เป็นเพื่อนร่วมงานนอกจากเป็นเพื่อนร่วมงานแล้วก็ยังเป็น school mate ด้วยเป็นเพื่อนร่วมโรงเรียนด้วยใช่ไหมคะนะ colleague neighbor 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 เพื่อนบ้านมีไหมเพื่อนบ้านอ่ะหรืออยู่คนเดียวเลยไม่สนใจใครมีไหมคะเพื่อนบ้านนี่นะคะเพื่อนบ้าน neighbor okay repeat this word again on student say 1 2 3 go dear friend again dear
colleague เพื่อนร่วมงาน neighbor เพื่อนบ้านนะดูตัวอักษรแล้วจะอ่านได้นะคะ neighbor n e เนี่ย n นะ b o r b o r neighbor นะคะ colleague c o l l e a g u e colleague นะนั้น dear friend เพื่อนรักนะไม่ใช่เพื่อนกวางนะ dear friend ต่อไปI will introduce